น้ำพุงมาเต่างอยหรือว่าน้ำพุงพญาเต่างอยละหม่องนี้ ตอนแลงมื้อนี้สิขี่รถเลาะแต่ฝั่งพุงพี่น้องไปเบิ่งพญาเต่างอย นี่คือทางไปได้ ทางไปพญาเต่างอยละหม่องนี้ มีเฮือ เฮือก็มีนี่พี่น้อง เขาเจ้าจอดไว้ นี่คือทางไปบริเวณพญาเต่างอยเลย ทางเทิง ทางเทิงเด้ ทางเทิงพญาเต่างอยเลย เฮือเขาเจ้าจอดไว้แล้ว เฮือไม้ เฮือไม้ นี่ก็เส้นทางไปพญาเต่างอย บ้านเต่างอย นี่คือด้านหลังเนี่ย ทางบ้าน เขาเจ้าสร้างแล้วปีนี้ได้นี่ ไล่กันพัง บ้านเต่างอยนี่หากสร้างกันแล้วนะ นี่ก็เป็นภาพไล่กันพังบ้านน้ำพุงสามัคคี หรือว่าบ้านเต่างอยล่ะนี่ เจ้าสร้างหากแล้วได้ เส้นหน้านี่ก็อาจจะเป็นทางไปบริเวณพญาเต่างอย ไปทางนอกนี่ก็สิฮอดพญาเต่างอยนะ ทางนอกนี่สิฮอด แต่ตอนนี้ค่อยขับไปแล้วยังบ่ฮอด ยังบ่ฮอด ก็เห็นแต่ไกลก็คือเขตของพญาเต่างอยนะไกล วันนี้มาทางเทิงนะ มาทางเทิงของพญาเต่างอย บ่ได้มาทางเต่างอย มาทางเทิง นี่คือเป็นภาพน้ำพุงบ้านเต่างอย อำเภอเต่างอยเนี่ย นี่มาฮอดได้ นี่คือเป็นหลัง อบต. เลย อบต. เต่างอย หม่องนี้คือเป็นหลัง อบต. เต่างอยได้ เชิงหน้าก็คือเป็นพญาเต่างอย เชิงหน้าที่ข้อยเห็นนะ นี่คือเป็นน้ำพุงบ้านเต่างอย อำเภอเต่างอย นี่คือภาพบรรยากาศตอนหนึ่งเขาเจ้าหากันแล้วได้ แล้วแข่งเรือก็แข่งนี่ละนี่ เขาเจ้าแข่งเรือ เรืออะไร เรือไฟกับบริเวณนี่แหละ เขาเจ้าอะไรเรือไฟ งานหากันแล้วได้ นี่คือภาพบรรยากาศน้ำพุงบ้านเต่างอยแล้วพี่น้อง อันนี้ มาเที่ยวพญาเต่างอยก็สิเห็นราวเหล็กแบบนี้แหละนี่ นี่คือราวเหล็กไปทางเทิงไปไกลได้ เขาเจ้าสร้างไว้ให้คนมาเที่ยวมาชม นี่คือเขตบริเวณพญาเต่างอย บ้านเต่างอยละหม่องนี้